야, 튀김 들어간다. 튀김 들어간 봐봐. 게튀김. 와, 저거 맛있겠다. 큰일 나는데. 와, 대박이다. 아, 약간 잘못된 것 같은데요. 맛있겠다. 손이 들어갔어. 저거 봐봐. 저거 봐봐. 오! 와, 저기 이제 옷 입히는 거야, 옷 입히는 거. 손 막 집어넣어. 아, 또 정우영 셰프가 또 튀김 정말 잘하다. 네. 이게 또 장작불에 또 저게 또 있더라고. 같은 튀김이어도 좀 다르더라고. 그 찬물에 딱 헹궈주세요. 오케이. 이 면도 찬물로 이렇게 해주는 게 중요해요. 찬물로 해야 이제 면이 더 쫄깃쫄깃해지지. 대박이다. 그럼 마지막으로 이제 소스 부어서 갑시다. 네. 참, 소스 같은 건 어떻게 저렇게 뚝딱뚝딱 만들어내시는지 모르겠네. 말도 안 돼. 그래가지고 그럼 여기서 이제 튀김을. 아하, 아, 끝났다, 끝났어. 와사비. 와사비 우리 이거 있어. 이거. 이거 또 갈아들여야 돼. 또 우리 최고급의 요리를 했기 때문에. 생화사비 넣고. 갖고 왔구나. 와, 이거 진짜 곱게 갈아지네요. 아, 생선 하나만 잡았었으면 딱 회에다가. 난리 났네요.